ఓకే. హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ గని ఎక్స్పెరిమెంట్ తెలుగు. ఈ వీడియోలో ఒక 5V యూఎస్బీ సోల్డరింగ్ ఐరన్ అనేది తయారు చేద్దాం. మన ఛానల్ ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియోకి ఒక 50 లైక్స్ అనేది టార్గెట్ ఇస్తున్నాను. వెంటనే 50 లైక్స్ కంప్లీట్ చేస్తే నెక్స్ట్ వీడియోలో యూజ్ఫుల్ టూల్ అనేది తయారు చేద్దాం. ఐ హోప్ మన ఛానల్ ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకోండి.
ఓకే, చూసారు కదా ఈ వీడియో ఎలా అనిపించిందో కామెంట్ చేయండి. అలాగే ఈ వీడియోని లైక్ చేయడం మాత్రం మర్చిపోకండి. ఇటువంటి మరిన్ని మంచి మంచి వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.